తండ్రి యాజ్ఞ చేత 14 సంవత్సరములు అరణ్యవాసమునకై వచ్చి ఉన్నాము. అయినా నీ విందేల వచ్చేది బాల. మాది లంకా నగరము. మా అన్న రావణ బ్రహ్మ, మా అక్క తాటకి, నా పేరే ముద్దుల చూపునక పుళ్ళమ్మాయి, బుజ్జమ్మాయి, రోజారమని మల్లెపూల దొరసాని అంటారు. మల్లెపూల దొరసాని? అవును. ఓహో, మరి ఎందుకు వచ్చావమ్మా నీవు? ఎందుకు వచ్చానా? అవును. నన్ను పెళ్లి ఆడుము రామచంద్ర నీవు. చీ, నిన్ను పెళ్లి ఆడవలయును. అవును. మేము రాజులము, మీరు రాక్షసులు. మీకు మాకు ఎప్పటికీ యుద్ధమే తప్ప వివాహం లేదు కదా. ఇప్పుడు యుద్ధాలన్నీ మానుకుందాం రామచంద్ర. మానుకొని ప్రేమ యుద్ధమే చేసుకుందాం. ప్రేమ యుద్ధం. ఐ లవ్ యూ. చిచి, ప్రేమించుకుందాం, పెళ్లి చేసుకుందాం. ఈ సమాజం మనం ఇద్దరిని ఒప్పుకోకపోతే లేచిపోదాం రామా. చీచి, పొరబడుచుంటివి. నాకు భార్య సీతాదేవి ఉన్నది కదా. ఎలా ఉన్నది రే సీతాదేవి? సీత ఒక రత్నములాగా తగటగా మరేచున్నది నా భార్య సీతాదేవి. ఛీ, నా కంటికి పెద్ద దయ్యము, భూతము, పిశాచి లాగున్నది సీతాదేవి. మరి నీవెలాగున్నావమ్మా? ఇదిగో నా అందము చూడు. కోటేరు లాంటి నా ముక్కు, గండు మీరులు లాంటి నా కళ్ళు, ఎర్రటి దొండగుండు లాంటి నా పెదవులు, ముత్యం లాంటి కల్లడి నా పళ్ళు వరుస, అటలాగా నా చెవులు, ఇదిగో నల్లనైన నా కురులు, సింహం లాంటి సన్నటి నా. తండ్రి యాజ్ఞ చేత 14 సంవత్సరములు అరణ్యవాసమునకై వచ్చి ఉన్నాము. అయినా నీ విందేల వచ్చేది బాల. మాది లంకా నగరము. మా అన్న రావణ బ్రహ్మ, మా అక్క తాటకి, నా పేరే ముద్దుల చూపునక పుళ్ళమ్మాయి, బుజ్జమ్మాయి, రోజారమని మల్లెపూల దొరసాని అంటారు. మల్లెపూల దొరసాని? అవును. ఓహో, మరి ఎందుకు వచ్చావమ్మా నీవు? ఎందుకు వచ్చానా? అవును. నన్ను పెళ్లి ఆడుము రామచంద్ర నీవు. చీ, నిన్ను పెళ్లి ఆడవలయును. అవును. మేము రాజులము, మీరు రాక్షసులు. మీకు మాకు ఎప్పటికీ యుద్ధమే తప్ప వివాహం లేదు కదా. ఇప్పుడు యుద్ధాలన్నీ మానుకుందాం రామచంద్ర. మానుకొని ప్రేమ యుద్ధమే చేసుకుందాం. ప్రేమ యుద్ధం. ఐ లవ్ యూ. చిచి, ప్రేమించుకుందాం, పెళ్లి చేసుకుందాం. ఈ సమాజం మనం ఇద్దరిని ఒప్పుకోకపోతే లేచిపోదాం రామా. చీచి, పొరబడుచుంటివి. నాకు భార్య సీతాదేవి ఉన్నది కదా. ఎలా ఉన్నది రే సీతాదేవి? సీత ఒక రత్నములాగా తగటగా మరేచున్నది నా భార్య సీతాదేవి. ఛీ, నా కంటికి పెద్ద దయ్యము, భూతము, పిశాచి లాగున్నది సీతాదేవి. మరి నీవెలాగున్నావమ్మా? ఇదిగో నా అందము చూడు. కోటేరు లాంటి నా ముక్కు, గండు మీరులు లాంటి నా కళ్ళు, ఎర్రటి దొండగుండు లాంటి నా పెదవులు, ముత్యం లాంటి కల్లడి నా పళ్ళు వరుస, అటలాగా నా చెవులు, ఇదిగో నల్లనైన నా కురులు, సింహం లాంటి సన్నటి నా.